အားလုံးပဲမင်္ဂလာပါရှင်။ Good night တရေ channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရရှင်။ကျမတို့ရဲ့ channel ဟာဆိုရင်စိတ်ဝင်စားစရာကောင်းတဲ့ခြောက်ချားဖွယ်ရာဇလံကောင်းများစွာကိုထုတ်လင်းတင်ဆက်ပေးလျက်ရှိပါတယ်။ဒီကနေ့ရဲ့ခြောက်ချားဖွယ်ရာဇလံလေးကိုမထုတ်လင်းပေးခင်မှာကျမတို့ရဲ့ channel ကို subscribe နှိပ်ပေးသွားပါအောင်ရှင်။ဘီနားမှာရှိတဲ့ခေါင်းလောင်းလေးကိုလည်းနှိပ်ပေးဖို့မမေ့ပါနဲ့နော်။အဲ့ဒါမှစိတ်ဝင်စားစရာကောင်းတဲ့ဇလံအသစ်တွေတင်နိုင်ပရိသတ်တွေကကြည့်ရှုနားဆင်နိုင်မှာဖြစ်ပါတယ်။ဒီကနေ့မှာတင်ဆက်ပေးမယ့်ခြောက်ချားဖွယ်ရာဇလံလေးကတော့သရူးတေစာရဲ့တရေမြင်စေစသိမ့်မိုင်းပဲဖြစ်ပါတယ်။ဒီကနေ့ဆိုရင်စွန့်လန်းရွာကိုမောင်းတက်ရောက်ရှိနေတာဟာတပတ်တိတိပြည့်နေပြီ။ဒါပေမဲ့အခုထက်ထိကြီးပြူရဖို့နေနေတတာကြဲတောင်သွားမဲ့ခီးစဉ်တွက်ပင်ရိတ်ခါနဲ့စေဝါရီစူးဆောင်းလို့မရရှိနိုင်သေးပါဘူး။မောင်တက်မှာကြီးဖြူမရရင်ဆိုတဲ့အတွေးနဲ့ရှင်မုန်းနေရလိမ့်ပြီ။သွားလဲဒီစိတ်၊လာလဲဒီစိတ်ဆိုသလိုမောင်တက်မှာအချိန်ပြည့်ကြီးဖြူရနိုင်မဲ့အရင်းကိုသာကြံစီတွေးတော့နေမိတယ်။တခါတရံဆိုရင်မုတ်ဆိုးငစင်ကိုပင်အာမကိုးချင်တော့ပဲနဲ့ဖြစ်ချင်တာဖြစ်ဆိုပြီးတယောက်တည်းကြဲတောင်ထွက်သွားခြင်းစိတ်ပေါက်လာတယ်။ဒါပေမဲ့မောဆူအတက်ကိုလုံးဝအကျွမ်းတဝင်မရှိသေးတဲ့သူ့အဖို့ကြီးဖြူကိုတွေ့ရင်ပင်ဘလို့ဖမ်းဆီးရမှန်းလည်းမသိပါဘူး။မောင်တက်ကစိတ်လေးလက်လေးနဲ့တက်ပြင်းကိုဟင်းကနေချလိုက်ပြီးရှေ့မှထင်းမီးဘူးတွေကိုမီးထပ်ထိုးလိုက်ပါရင်။အဲ့ဒီနောက်ဘာရင်မဟုတ်ပဲတစ်ချိန်လုံးတိတ်ဆိတ်ငြိမ့်သက်နေတဲ့မောဆူငစင်ကိုဖြတ်ခနဲလှမ်းကြည့်မိလိုက်တယ်။မောဆူငစင်မှာစိတ်ထိတ်ခိုက်ကြေကွဲနေတဲ့ပုံနဲ့ဖားခင်ဖြစ်သူဦးတက်နံပြက်ခတ်ခဲ့တဲ့တာရဲတလေးစံတို့ရဲ့အရေးကုန်တွေဦးကျော်ရဲ့အယိုးကောင်းတွေလက်နဲ့လိုက်လံပတ်သက်ကြည့်နေလေတယ်တတော်ကြီးကြာသွားတဲ့အခါကျမှမိဖို့အနာကိုလာကမောင်တက်ကိုယူဝေတဲ့မျက်လုံးအစုံနဲ့ငေးဆိုင်ကြည့်လိုက်ပြီကိုတက်ခမရကိုကြောက်တစ်ခုလောက်မေးပြစီမောင်တက်ကအနှွေးတက်ရစီရန်လက်ဘဝနှစ်ဖက်ကိုမိခင်နေရာမှာခေါင်းကြီးပြလိုက်တဲ့စိတ်ထဲမှာလည်းမောဆိုးငစင်ခါတိုင်းလိုပင်ဆရာကိုဟင်းတာအကြောင်းဒါမှမဟုတ်လောကီပညာအကြောင်းတစ်ခုခုကိုမေးတော့မယ်လို့တွေးလိုက်မိသေးတယ်။ဒါပေမဲ့မဟုတ်ပါဘူး။မောဆိုးငစင်ကထူးခြားလေးနက်စွာပင်စကားတစ်ခွန်ပြောဆိုလာပါတယ်။ဆရာကိုဟင်းတာအတွက်ဆိုရင်ကိုတက်အသက်ဆုံးရဲ့လား။အဲ့ဒီမိခွန်ကြားတဲ့အခါမောင်တက်ကမေးပြုံးတစ်ချက်ပြုံးလိုက်ပြီးမဆိုင်မကြပင်ပြန်ပြေးလိုက်တယ်။ကျုပ်တင်မကပါဘူး။ကျန်တဲ့တပည့်တွေအားလုံးကလည်းဆရာကိုဟင်းတာအတွက်ဆိုရင်အသက်ဆုံးဖို့ကိုဝင်မလေးစားပါဘူးဗျာ။မုတ်ဆိုးငစင်ကခေတ္တခဏမြနှုတ်ဆက်သွားပြီးခေါင်းညိလိုက်ပါတယ်။ဟုတ်ပြီလေကိုတက်ဒါဆိုကျုပ်တို့လုပ်ငန်းစကြတာပေါ့။ဘာလုပ်ငန်းစမှာလဲကိုငစင်။ခမည်းကခမည်းဆရာအတွက်အသက်ဆုံးရည်တလို့ကျုပ်ကလည်းကျုပ်အဖေပေးခဲ့တဲ့ဂတိတလုံးအတွက်အသက်ဆုံးရည်ပါတယ်ဗျာ။ကျုပ်ရဲ့ညံ့ဖြစ်မှုကြောင့်ရိတ်ခါနဲ့စေဝါလည်းအချိန်မီမစုဆောင်းနိုင်ခဲ့ဘူး။အဲ့တော့ထပ်ပြီးတော့အချင်းကုန်ခံမနေတော့ပဲနဲ့မနေ့ပြန်ခမားဆရာလိုချင်နေတဲ့ကြီးဖြူကိုရှာရအောင်ကြားရတောင်ခီးစားထွက်ကြစို့စားစရာလိုအပ်လာရင်တောကောင်တွေပြက်ခတ်စားတော့မယ်ဖြားနာလာရင်တောတွေကဆေးမြစ်ဆေးဥတွေတူးပြီးမိဝဲကြတာပေါ့တကယ်လို့အဲ့ဒီအတိုင်းမဖြစ်ဘူးဆိုရင်လေကျုပ်တို့ရဲ့ကံမော်ဗျာကျုပ်ကတော့ကြီးဖြူရှာရင်ကြားကြိုက်လိုပဲတည်တည်အစာငတ်လိုပဲတည်တည်ကြည်ကြည်နဲ့နဲ့ဒီခံမှာပါဗျကျုံမှအသေးပျောက်စရာအကြောင်းဆိုလို့ဘာကြောင့်များကျုပ်ဖေလို့တပွဲစားမုတ်ဆူချီမဖြစ်ခဲ့ရတာလဲဆိုတာတခုပဲရှိပါတယ်ဗျခမားရဲ့စိတ်ထဲနဲ့တက်တီကိုကျုပ်လေးစားတယ်ဗျခမားပြောတဲ့အတိုင်းမနေ့ပြန်ကြားရတောင်ခီးစားထွက်ကြတာပေါ့ကျုပ်ကလည်းဆရာကိုဟင်းတာအတွက်ဆိုရင်နှစ်ခါပြန်တော့အသက်ဆုံးရပါတယ်ခမားရဲ့စိတ်ထဲနဲ့တက်တီကိုကျုပ်လေးစားတယ်ဗျခမားပြောတဲ့အတိုင်းပဲမနေ့ပြန်ကြားရတောင်ခီးစားထွက်ကြတာပေါ့ကျုပ်ကလည်းဆရာကိုဟင်းတာအတွက်ဆိုရင်နှစ်ခါပြန်တော့အသက်ဆွရဲပါတယ်ကောင်းပြီလေကိုတက်ဒီညပဲပြင်ဆင်စရာရှိတာပြင်ဆင်ထားလိုက်ကြတာပေါ့အဲ့ဒီညတညလုံးမောင်တက်နဲ့မုံဆိုးငစင်မှာစိတ်လှုပ်ရှားမှုကိုစီနဲ့ပြင်ဆင်စရာရှိတာတွေကိုစတင်ပြင်ဆင်ကြလိတော့တယ်မောင်တက်ကသူ့ရဲ့လက်ဆွဲတော့ခွက်ကြီးတစ်ခါကိုဒရင်အတွင်းမှထုတ်ခါအထက်ထက်သွေးနေတယ်လို့မုတ်ဆိုးငစင်ကလည်းတူမီတနက်ရဲ့ပြောင်းကိုအဝတ်တစ်ခုနဲ့တိုက်နေလေတယ်။နောက်တနေ့မနက်အာယုံတက်ချိန်မှာတော့မောင်တက်နဲ့မုတ်ဆိုးငစင်တို့နှစ်ယောက်သားမိုင်ပေါင်းများစွာကွာဝေးတဲ့ကြားရေးတောင်ရှိရာစီကိုအာမန်အပြင်းနဲ့ခရီးထွက်ခဲ့ကြပါတော့တယ်။
当苦当为面，实在从乱太阳。这边今年面，土特地得上包养你养，早当早出面包面呀，再也当几个小人。毛真的没说个什么，人家爱东一看，把那么的气你给咋办嘞？两匹马站在龙那儿叫，毛得吃到马稀烂的，果然看视频那把，阿宝别也不来帮你撇开，两个人挺像你阿里的。大兵，路途小宝没事的老内巴的，可以两匹呀，骑着两两木狗们，得就你阿娘嘛，谁嘛感谢你的苏秋娘，瑞贝娘，得该得看鸟，口唇生两杯，多拿云山你阿的。哎呀，这张兵。毛大爷拉破边那裤子喽，你也比罗对瑞让收来的。明年伢个来请盖，没盖看呗。阿盖看看谁谁谁的这边宝妈，都路等来带一个阿弟的。万一过来，毛班暖奶奶的家家边，毛叔我生的都到来比罗，到这的搞内兄的看过，别比罗杀给家里的。第一个阿呆当老马边，毛大婆。看那个对马戏的阿姨女，这朵喵喵刚上端的路，看啥也不要，起来都给我们那边等你来嘞。毛叔我性格，毛蛋的龙娃三千八百，你那牛文是啥子嘛？本来李宁看看蓝小穿的路，毛班暖的钱，阿连么是的包呢？一时听人说平，楼下端了你吧嘞。你那木家那是个表包嘛嘞？阿新家路毛皮，不比着地基林的你吧嘞？看那的票，这边今年瑞奥吗？阿哪兄弟的钱输赢嘞？莫说我生啊，实地是还面路，面龙骨瘦眉，看过没个？年年得得太你里的。阿苦嘞，莫说我生啊，得该得该我出个。阿边子这边皮马是嘞，你打表表帮忙，这边晒的路土晒来的。得来喽，莫说我生一路老难熬，面那卡，提着卡马肉忙得个。看伢也冷嘛，打老太婆啊，都没有为侬供个心。这茶炉里喽，这边嘛，这屋子内，这些看多了肉扒肉来么好不？客人说呢，将来过代表的喽，一边冷我阿妈打老扒嘞，他边买提起嘛肉，就一边冷说了，那身上他不偏，把阿妈打骂来么老开哦，扒皮肉来说了，几条下我这，就一等来看那哥哥。地摘一张叶，多得看些嘛，来得来比哩。古代哪里样叫阿人？就阿等来看那地面里的月，地多人阿么出牌，机票下面，把阿那些闹山嘛么洗白些呢？机票下呢，就阿等来看那哥哥，多得看些嘛，路人把人包。别，他说机票下呢，看伢个，阿后辈古代机票下嘞，就个地路撇多呗。这不是二月通山大保镖，山路铺路没乱老的，得着挖牛骨，只要要个当看拉维索因，过得过多的看些嘛，来点来呀拉不？他妈嘞，这不是石头马不？走皮下嘞，阿龙下来，问问你几只看哦？拉当看拉来都西路，阿得过多的看些嘛，来点，走过可为？提茶叶大嘛拉下个路，阿得松手个呀拉不？周面那边啊，往往高压机啊，而且往往年纪高大哩。毛振嘛，毛叔我先啊，一天对个面的面面个，谁提个你当面来面帮侬哩？现在嘛嘞，我呢最乖的路路边看山来呀嘞。毛叔我先啊咯，爸妈妈不晓得帮呢。查明咩？家业大毛个没要得的面，就业一个不读嘛，没办生意吧？家业长也得看百年的呀个，小步路往对的。阿姑要你那个，得查多的钱办呢，奶奶没白过的耶。第二，提多少麻烦一家了不？我那边查嘛，查也打不，得查没嘞。艾瑞卡查耶，看伢个对路撇多皮不？艾瑞斯搞咯，毛这个是哪个打表来米钱撇里娃嘞？这个人表来米那个咯，好给娃偏。艾德路的可能撇巴人，伢阿毛路的嘛，米帮的嘛，米到伢个。飘飘撇撇米耶，到老你咋话嘞？毛德嘎罗，艾瑞米王是马西嘞，老板本是这边阿妈，招米太耶，是阿哥很大个，这不会啥子乌蛋呢啊？比来这高那老呢，林永邦吞吐茶嘞，一上胃内里个都有几厘米嘞。
မောက်ဆုံးကစရာတော့ထိထိန်သားနေတဲ့လာမင်းကြီးကိုကြည့်ကဘာတွေတွေးနေလဲမသိငိန်သက်စွာနဲ့ငေးဆိုင်ကြည့်နေပါရင်မောင်တက်ကတော့အိဆောင်ဝင်နိုင်လေးကိုသူ့ရဲ့ရှမ်းလွဲအိထဲကိုထည့်သိရင်တစုံတရာကိုလက်နဲ့တိကင်မိလိတယ်။အော်ဒါရီယာဒီထီတောင်ပါလာသေးတာပဲ။အဲ့ဒီလိုရေရွရင်နဲ့မောင်တက်ကယူပြီးကြည့်လိုက်ရ ညောင်တီးပုံကြောက်တုံးလေးနဲ့အတူကြီးသေးရဲ့ကိုရဲမှရှာခဲ့တဲ့နေရဲမာကျစ်နေတဲ့အသားလုံးကလေးကိုတွေးလိုက်ရပါတယ်။ဒီပစ္စည်းလေးကတော့တခုခုတော့အစွမ်းရှိမယ်ပုံပဲ။ဆရာကြီးနဲ့တွေ့မှာပဲမေးကြည့်တော့မယ်။အဲ့ဒီလိုတွေးပြီးတော့လွယ်ထဲကိုပြန်ထည့်ကသင်းစီထားလိုက်လေတယ်။ပြီးတော့တနေကုန်တနေကန်ပင်ပန်းနွမ်းနယ်ထားသမျှကိုအိဆက်ချင်းနဲ့အနားယူဖို့ပြင်ဆင်လိုက်လေပါတော့တယ်။ မောက်ဆုံးငစင်ရတော့အခုထက်ထိတွေးလို့ငီးလို့ကောင်းနေစေ။မောင်တက်မှာမောက်ဆုံးငစင်စီမှာအကြည့်လွှဲပေးလိုက်ပြီးညလုံးကိုမှိတ်လိုက်လေတယ်။မကြခင်မှာပဲတနေလုံးပင်ပန်းထားတဲ့အချိန်နဲ့မောင်တက်ကနစ်နစ်ချိုက်ချိုက်အိပ်ပျော်သွားလိုက်တော့တယ်။အိပ်ပျော်သွားတာဟာအချိန်ဘလောက်ကြာသွားလဲမသိခန္ဓာကိုယ်မှာရှိတဲ့အကျိုးချင်တွေအားလုံးကိုတစုံတဦးကတင်းကနေဆောင့်ဆွဲလိုက်သလိုခံစားရပြီးမောင်တက်ဖြက်ခနဲ
င်ပြီးပြန်အိပ်ဖို့ကြိုးစားလိုက်သေးတယ်။နောက်မှထူးဆန်းတဲ့အငွေ့အသက်တွေနဲ့အတူအသက်ရှူတန်ခက်ပြင်းပြင်းတစ်ခုကိုကြားလိုက်ရတာကြောင့်ဘေဘီဝဲရကိုအကဲခတ်ကြည့်လိုက်ရ။ဟင်။ကြာမလန်မကန်းရှိတောင်ကပယံတစ်ခုရဲ့အပေါ်မှာအုပ်စည်းကြည့်နေတဲ့ကြားတကောင်ကိုတွေးလိုက်ရတာကြောင့်မောင်တက်ခနာကိုတစ်ခုလုံးလေပေါ်ကိုပေပေါင်းများစွာမြင့်တက်သွားသလိုခံစားလိုက်ရလေပါတော့တယ်။နီရဲဝင်းတောက်နေတဲ့ကြားရဲ့မျက်လုံးစုံကြောင့်ခနာကိုတွင်ရှိအသွေးအသားတွေပင်ရှုပ်ချီအေးခဲသွားလို့မတက်နှလုံးအိမ်မှာလည်းဒိန်ငနဲ့တင့်ခါသွားလိုက်ပါတယ်။ဖယားဖယားငါဘာလုပ်ရမလဲ။ငါနည်းနည်းလေးလှုပ်လိုက်တာနဲ့ကြားသူ့ကိုခုခံမဲ့တယ်မင်းခုံအုပ်တော့မယ်မလောက်ရှားပဲငိမ့်နေရင်လေမောင်တက်မှာအတွေးကိုစုံအောင်မတွေးနိုင်တော့ပဲကြောက်ရွံ့တုန်လွန်စွာနဲ့ငိမ့်သက်နေရတယ်ပလန်မကန်းမှာအိတ်နေတဲ့မုတ်ဆိုးငစင်ကတော့တုတ်တုံးမှမလောက်ပဲအိတ်ပျော်နေပါတော့တယ်အဲ့ဒီအခါမှာပဲထိမ့်ထိမ့်တာနေတဲ့လာရအောင်မှာငိမ့်သက်လျက်အခွင့်အခါကောင်းစောင့်ဆိုင်နေတဲ့ကြားမှာဟိမ့်ဟောက်လိုက်ပြီးတော့ခွန်အုပ်ရံပြင်ဆင်လိုက်လေပါတော့တယ်အဲ့ဒီအခိုက်မှာပဲဦးကောင်းနှလုံးနဲ့လင်းရုံငှက်ကြီးတစ်ကောင်ကိုရုတ်တရက်တွေ့မြင်လိုက်ရတာကြောင့်မောင်တက်မှာအံ့ဩသွားရလေပါတယ်အဲ့ဒီငှက်ကြီးဟာဘယ်ရဘလို့ပေါ်လာလဲမသိခွန်အုပ်ရံပြင်လိုက်တဲ့ကြားရှိကိုမြားတစ်စင်းတစ်ပွဲအချိန်ပြင်းပြင်းနဲ့ပြန်တန်းသွားလေပါတယ်ကြားတရဝါမှာသူ့ရှိမှပိတ်ကာစီကပြန်တန်းလာတဲ့ဦးကောင်းနှလုံးနဲ့လင်းရုံငှက်ကြီးကိုမြင်တာနဲ့ချက်ချင်းပင်ဝေါင်းကနေနောက်ကျွန်းပြက်ခုန်ထက်ပြီးတောရဲကိုပြန်ဝင်ပြေးသွားလေတယ်ထူးဆန်းတဲ့ဦးကောင်းနှလုံးနဲ့လင်းရုံငှက်ကြီးမှလည်းအတောင်မှန်တွေကိုတပြဲပြဲခတ်ရင်လီဟုန်တဲမှာဝဲကကောင်းကင်တိမ်တိုက်များချာကိုပြန်တက်သွားလေပါတော့တယ်မောင်တက်မှာမယုံကြည်နိုင်စရာအဖြစ်ပြက်တွေကြောင့်အံ့ဩမှန်တန်နေရင်တစုံတရာကိုဖြတ်ခနဲပြေးမြင်ရောက်မိလိုက်ကဒီကောင်းနှလုံးနဲ့လင်းယုံငကြီးကဆရာကိုဟင်းသာပြလိုက်တဲ့ငွေရောင်နိုင်လေးပေါ်မှာထွင်းတူထားတဲ့လင်းယုံငကြီးနဲ့တပုံစံနဲ့ပဲအဲ့ဒီလိုရှိယူရင်အိဆာငွေနိုင်လေးအားထုတ်ကြည့်လိုက်ရင်အံ့ဩပဲတတိယရဲတူနေတာကိုတွေ့လိုက်ရပါတယ်ခမည်းဆရာကိုဟင်းသာကကျွတ်တူအသက်ကိုတွေဝိုက်တဲ့နေနဲ့ကေတင်လိုက်တာပဲဗျို့ကျေးဇူးကြီးပါပြီတဲ့အဲ့ဒီလိုအတန်နဲ့အတူမောင်တက်လက်ထဲမှာအိဆာငွေနိုင်လေးရဲ့အဖုံးကိုလှမ်းကြည့်နေတဲ့မုတ်ဆိုးငစင်ကိုတွေးလိုက်ရလေတဲ့မုတ်ဆိုးငစင်ကပင်ဆက်ပြီးကြားမလာခင်ကလေးကအဲ့ဒီဥကောင်းနှလုံးနဲ့လင်းယုံငှက်ကြီးကကောင်းကင်မှာဝဲပြီးကျုပ်တို့ကိုကာကွယ်ပေးနေတာဗျမင်းညာကလည်းအဲ့ဒီလင်းယုံငှက်ကြီးကိုကျုပ်တွေးလိုက်သေးတယ်အဲ့ဒီကလေးကကျုပ်တို့ကိုလိုက်ဆောက်ရှောက်ပေးနေတယ်ဆိုတာရှိတ်ဆားမိတယ်ကိုတရဲ့အလိုထူးဆန်းလာကြည့်လားဗျမောင်တက်ကမောင်ဆိုးငစင်ရဲ့စကားအဆုံးမှာပင်အံ့ဩတကြီးရေရွရင်လက်မအိဆာငွေနိုင်လေးကိုကြည်လိုက်မိပါတယ်။နားထဲမှာလည်းဆရာကိုဟင်းသာပြောလိုက်တဲ့စကားတစ်ခုကိုကြားရောက်မိလိုက်တဲ့ဒီပစ္စည်းလေးကအန္တရာယ်အခက်ခဲကြမှာရှင်သန်နေရတဲ့လူတွေအတွက်အဆောင်ခံမရပစ္စည်းလေးပဲ။နောက်တနေ့မနက်ကျတော့မောင်တက်မှာအိပ်ပျော်နေရမှာ
จะส่งตัวอยู่ลงนู่นมั้งจ้ะจะคะแนนยังลงมือพูนสิไรเจ้มองส่งเงี้ยสิงอ่ะมันมีอะไรไหมฉันน่าตายตะคุกตัวไรอย่างเดียวยังน่ากังวลบ้างเสียมีเนี่ยไปอาอยากวันตาเนี่ยกูจะถ้าบางอย่างขมยังกูวันตาจะสกัดตะคุกเบี้ยวเสียสิเลยเปล่าเอริสกัดจ้ะมองจะมาไม่เส้นซ่าจ้ะพี่ตัวมีเลยใส่เทมาเลยที่รู้ที่นี่ใจดังกูแต่ยารมามุลู สิพ่อเปลี่ยนตัวละลาลูไม่ใช่ไม่ใช่ด้วยไรมีดีเลยที่เช่นช่วยทางจีด้วยเองเป็นมองจะผู้เจ้านายไม่มาเชื่อมั้งมองจะก็ยังจะเช่ากูสั่งก็แต่เวลาไปแล้วเดี๋ยวจะเนี่ยบ้านยาร้องกูเงี้ยสิเจ้าจีบอยู่สิเรนยาวติดติดจะจ่ายตีบีพะเฮ้เอาไปละเป็นน้ำมาเชียร์เลยกูเงี้ยสิเจ้ากูมีเงินเยอะจะมาพะเจ้าดูเปลี่ยนตัวเปลี่ยนใจทำมองช่างนักก็ทำมองช่วยลีมาพะ จริงดิเลยเอริยามาจีบอยู่จะกังสีเรศุระจุดแต่ตีเลยพะขมยาสิมาแม่ตีเอล่ะกูเงี้ยสิจีบอยู่สุระลูตูไม่ยาวแต่ตัวเรตตาวนี่พอมานี่ราสูบลูลูบีรอลูตูเลบ้าส่งเนี่ยทำมองจวามาเสียมาเลยตาเจ้าแม่เป็นโมซูมามาลายเอริจ่ายเจ้าจุดดูดกะลากเอียร์มาพูละจุดมายูบ่าวกูแต่เอทำมองจวามาจีบอยู่สีเรศุระตีจาวาเร เจ้าสารงาอายุแค่จีนายจ้าพระเจ้าตะคุมาหูตะคุลุ้ยโซนี่เกเรสุรากูอะคุเจ้าตีบีเจ้ามาตมาจีอาเนนี่ลูเบปีรอวิววาวาอายุแค่จีนายยงลีเน่เจ้ากะลอร์จีโตเล่เกมิรากูบีทีกันเนี่ยมันจะเจ้าจีบอยู่เชียนยาวติดติดช้าช้าเส้นเส้นเล่นเล่นอายุแค่จีนายบีทำมองชวนเลยกะมีกวนเล่เลยมาจีบอยู่ชีวิตกูเด้ฮะตะกี้เขามีงาชูตัวรากูบี ชัวเทก้าที่เป็นจีบอมาสีเดลูเปียโนเจ้าชงไล่เอาไม่เปียอะคุโรเป็นเนี่ยชัวเลก้ามีกวนเล่เลยมาเนี่ยไปเลยขมยังก้าใจจางกูมาต่อยเราลูเจ้ากูจะเป็นเลยเนี่ยน้าเจ้าเปียเล่บีโคราล่ะเอราส่วนใหญ่ขมยังเล่เปียโนเจ้าเดียวเทใจจางกูจะไม่ดีไม่กูจะจะบอกให้ซาจีอุตนาเยตากะเอ็ดเราตัดที่มาจากมูเปียเจ้าเพื่อกูเจ้าปีเกเรกัดที่ตะลงด้วยอัตตะกูเลยส่วนใหญ่ โอ้ยขมยังกูเจ้าแค่เช่นเช่นไม่เปลี่ยวไหมเจ้าแต่กูขมยังสิมาเล่นเต็มบีรอดลุ่มอยู่เล่นเต็มเนี่ยพี่ถ้ามองย้อนกูตัวลูจีบอยู่กับมันด้วยเจ้ากูแต่พี่ที่กี้อยู่ซาดาวูเจ้าเองจะไม่เอากะทว่าลากรีกะเจ้ากูเจ้าตีลูลูแต่มาทักกีรับพี่มองส่งเงินเสียงไอ้ใครมาเปลี่ยวสู่เล่นเด็กสักจังมองจะมาด้วยเวทตัวมาเลยตัวแต่กูร้องเล่นเต็มเนี่ยสุรอตีจ้าลูเว็บจะมาบาลี พี่เหรอเสียงกูเห็นดาวชงจีอากูยาเร่ตัวเองซาจีอุตนาเยตากะแต่เราตัวเนี่ยไม่มาเชื่อบูป้าเวพี่เพ่ตู้สก้าวชงจีไล่จากเก้ามาเร่เอริอัดวินเอตูมองจะมาแต่หน้ากูเต้นเต้นสกายทาร์เร่และชาวเหนือพี่ชอบไล่ลีบาร์เร่ยามาอินเดียเนสมาชีเร่ทมองชวาลีมาเอ็นซีลิงอาเซคันดาชีบีอีเจเน่ใจยันดาชวาลีตัวพี่ป้าเร่ ดีกันนี่รอดันเน้นนี่ลูเอเดียวลาลีมาชีเร่ที่วาลีกูลูซิงเอเดนเนียชาวลาเรสุราจ้าชาวดูยาดาริพูอัตุสันตะเพื่อพี่ปีรอชาวเลมาชีเร่ชูยาตะลีเบรีซิงเอ็นนวยยามีกวนละกูสุยงยาวชีลาจาวารีมีกวนละส่งพนาชีตะเป็นเชียวมาไทยเนจาร์เร่ลูซิงเอเดนเนียกูลาจิจ่าเจมพี่ปารีลูซิงเอเดนเนียกามองดันเน่ มองสูงเงินเสียงพี่ไปมองจะการอหนึ่งในยามที่ลาจิงอาเป็นสาบีที่ตบเป็นเอามาไทยนี่อะไรด้วยเสียเป็นแม่เสียนี่เรื่องจารีชัวร์ตัวชัวร์ตัวริกาบ้าตะเพื่อเพื่อเจ้าลาบีอะคุลูไว้องจีนี่ราจาเสียดูลามีเร่เอเรียดว่าจ้ามองจะก้าปีน่ามาเอลูลูไทยก้าจะส่งที่ฮังกูเส้นสายตัวนี่เร่มองสูงเงินเสียงพักกูเลิกก้าไม่ไล่ไป เฮ้ลูขมยาบอกเลยจีบอยู่รอมาลาบูจวดารีเบจูดูกูช่วยเต็มบิลล่าจีนี่จ้าบีเป็นเนี่ยเราจำเลยนี่มันจะเจ๋งเจ้ากันนี่บ้าบีบ้าซึ่งเชื่อชีตามาบ่ที่จวดารีอาลูซิงลายดีลูเบไว้องจีจะจ่ายเลยมองตะกะสั่นแล้วพี่สาวมันนี่จะโน้อาจ้าแต่เพียงกูตาชาลายไปเนี่ยลงนี่อะไรไปยังไม่เบจอมีทายทายเลยแต่เพียงบอกกูเว่ยเว่ยจีไลมีเลยมองจะมา ที่ตบเป็นในปอมยาจีบอยู่มีลานานิมลาสุเรตุยเนอคุลูมาจากนาจีจีนิมิจิมเชปารีทาบิเม
ว่าองค์จิชูนิจารีชวาตุชวาตามยาโรมองเจตคามโมจิลีไทยได้เมนทาเนล่าตันยีตันยุเทตุเป็นบัวกุไลจิจารีบารีอคุเลไลจิจารีเป็นตะเพมองเจมาเซเซนปาวตัวบีดีนามะมะเซนตะบงลองชินติเข้ามากว่าเอดิลูอชวยไตคาเชยยวนไลมีลีบารอเรงมองซูงะเซยาโรมองเจลูปูเป็นตอกาชาวมณีเวมีกวัลละอะแหนวตาชาวจิณีลีเด อันนี้เนี่ยจ้าตัวบีเรกามาวัยองค์ชิชูนิจารีชวาตุชวาตามยาเฉมะตะยาวตะบอสกาเปียวเดมยาสุญญ์สวนทรัพย์บอลลาวารีเอริสกาตันนิจาวมองจักกะพามยาพิพยันบีเลลูอัลลูมาจ้าจ้าด้วยยินสาวเงยจิลายังยาคงมวยโมเสกมวยมยามาซาตะกางโนสุสุพิวเนบีขณะกูอัฐบายบลาจินเลียเอาไปมาตานางเงยบายตะคูปัตทารี ตัวเซนฟักกี้จิตยาโกตุยาบาร์เร่ปะคงบอมาเล่ตองตะตองโกว้าโตตะชาวเน่ชูทันลาเร่เอริตัวเซนฟักกี้จิมาปะตุโกมาอชีตอยู่โลกาเปียวโซซัสซันเน่เจมชีเวอินทรีย่าย่าเน่มีกวัลละอเลโกชาวตัวบีเย่ปะคงบอมาว้าโตเน่ชูทันลาเร่ตองโกชาไลบาร์เร่พี่น้าเมจิบอโกตะมลินควยไทชันลายบีข้ามาเชยซวยลาเร่ บูดีเจ้าเยบุกผิวขาหม้อตอกเลยเดเอริเฉยมาเบ้ซอซอกะมองตะเนมอซูงะเซนโกอะทูซันตะเผวายอ๋องจิชุนิจาเรชวาตุชวาตามยาเตมาอะตะ60อายุขั้นชีเดลูซีเตียวกาตรอเซนฟักกี้จีแทงโกอะลินอะเมียนตี้ตั้วไลบิยินซันรี่เท่ทาเรปะกันมยาตะจับปอมาตะยะตี้ตะลงโกติงกาลันนะพะเนตะยูตะตีกะลีเดมอซูงะเซมา ไทยเนี่ยมากับยากยาท้าไล่ปีกูเตยฮิโมวันน่ะตามมาแต่ยาเจนเซียนมีนิทานเนี่ยฟักกี้จีตบ้ากะดีเยดีตากูจ้าลาทูเรียบอยู่อันนี้หลบเบี้ยยินตัวเซนฟักกี้จีเสียมีกวัดและอะไรกูปีตัวลีเดมองจำมาเลยตัวเซนฟักกี้จีมีจังกูเสียกูเห็นทางจำมาอาจารย์เลี้ยวจ้าผู้ดีพี่ยังมองซูงเงินเส้นนั่งมาปีไล่ตัวลีเดอันน่าเอาอย่างเด็กค่ะตัวเซนฟักกี้จีมา มองแต่เนี่ยมองซูงเงินเส้นอาเนี่ยหลวงเป็นบีตะเช็ดตาจีไลบีชวาตาจีลากระทาร์เร่เส้นประกันยาปอมาตะยาตีกูยูกาอาศัยตาเจเนทีอีอีลูลูเสสานิลีบารีซาบีตัวเรกขามารอตัวเซฟกิจิกาตะยาเซโอนิจิบอโกชาไลบีข้ามาเช็ดทาร์เร่บูดีเจ้าเยบุโกเพียวอยู่ไลเร่ปีเรกาเยบุโอซาวเงบีนิจิบอมาชีเร่ แต่ยาดีสีบอกกูชีต้นลองชาไลลี่ยังเมื่อสีตะไม่สาลาเอาด้วยมาเวแต่ยาดีสีมาเซ็งเซ็งสูสูอันยองแต่เนี้ยทั่วลาเราทุ่งซ่าสวาดด้วยมีไรยาบาร์เออโลสั้นเจริญจ้ามองซูงเงินเส้นเนี่ยมองแต่ดูเย่นกพิ้งกูจีมาทั่วจ้าตัวเรอเมริกาแต่เนี้ยจ้าตัวเราเซ็งฟักกี้จีมาเนี่ยหลวงกูเป็นจีไลปีเองแต่ยาสีก็แต่ยาเป็นเบาจ้าบ้ามามาสั้นเจ็บบูลูอันดารีเอ อันนั้นก็สังเกตนะคะเมนูปูดูเซนลูเรียสไก่กว่าตีละพียงมองจะมาตัวเซนฟักกี้จีเอมามาทันทันสกาจังอันอุตจีเชียวมีไลเลวารีตัวเซนฟักกี้จีมาบูดีเจ้าเยบุโกบีมาชาทาร์เรตองจีโบโกเต็นไลปีเย่เซนซาจิลีเมนูโลลูริกะกูมามาชีเรอชาโกมาลูจินชาเรกูมาชีเรอชาโกจารอเปโลตันโบชีบี เปโลต้องช้ามันกูมาเส้นซาจ่าเวมีเหลือท่าจ่าเรเอร่ากามาตะเกียงสังเกตอาเสกว่าฟักกี้จีบ้าสุลูราเลมิ้นสีมาเมนูลูรุเน่มาไทยแต่เน่พิเศษนักคู่ชีเรเอร่าเงาเปเมนูตัวจู้ทุเลเมฟักกี้จีพิโอเรพิเศษนักคู่อาบาวาเลเอริโลเยโยเย่แชลเวยเทโกซีซีซัสซาจิลามีวาเรแชลเวยเทมาโร ทำยังมีเจอเอาไว้ซะแต่ส่งเนี่ยเสียกูเห็นหน้าไปเลยเจ้าเขาหน้าลงเนี่ยลิงอยู่ตั้งสิบปีเอ้ยสาวมวยนายเทตายาโชยตะลงอุตาตุยาวาเร่แต่ชาทุดูซะซะสูรุบ้ามันไม่ใช่บ่าวเอริคามาเวมองจากเขาเนี่ยมาอดีตจะลิงกันเนี่ยเล็ดตัวบ่าวเร่ฟักกี้จีบอกว่ามารู้ตัวเปียตัวยากเกเรยังตีผมเจ้าตรงลีเนี่ยชีวันเนี่ยลิงจะลาเร่อตาลงเหลียวเปียร์หนาเทเน่ เอ็ดดิลูมองจักกะอดุยเป้าปีตัวราเนี่ยตะไบเนี่ยไอ้สาวงวยนายลีเทถายาช่องเอลีอดุยมาเอริปิสิณะคู่โกไนชูไลปาโรเร
Dino Labua go pian pian like be. Turos and Sipura, deep your silly in yala. E. Hote, Minu name a titan boozura, deep your silly in a cube. Edilop your yin, Mount Ayelatema, Nyan Dibon, Chautoline, Nia ye majiji at the lonely go, land you like barore. Mosunga sema, Fakitio, Namle Nizan in Zi. Deep your silly in a cua, Pamia atom with Mamulole, Turos in Zi. Ta. ตอเรตองเนตวายมะจาคณะตุ่ยะตะเตปิสิลีริลุเวหมอบูล่ะเอ้ยมีนูลูดาริยาเตคัดตะกูกูมาชิเดอะเสอะมันยะตนาริโหจ่อจอกเคตะเลเต้ลောက်ตองตัมมูมะทาจาบูกูมามะชิเดมะปายไซเนปิสิโกจ่อรออะตางงันลูเจนตัมมะจาเรอีลีดาเลลูเซตะบาวะเวกูเกเกมีนูเซมาชิเกเรฮอริปิสิลีนะกูอะ ပလောက်အတုံးဝင်အဖိုးထိုက်လဲဆိုတာကြည်ကြပြောပြောဆိုဆိုနဲ့သူတော်စင်ဖက်ကြီးကြီးကရွာသားကြီးလာရောက်ကတ်လှထားတဲ့စံပကံလေးကိုညောင်သီးပုံကြောက်တုံးကိုနှစ်လိုက်လေတယ်မောင်တက်နဲ့မုံဆုံငစင်မှာသူတော်စင်ဖက်ကြီးကြီးရဲ့ထူးဆန်းတဲ့အပြုတ်မူကြောင့်ရှေ့ကိုအနေငယ်စီတိုးကတ်ကစံပကံကိုမျက်တော်မခတ်စတဲ့ကြည့်လိုက်မိကြတယ်ရွာသူရွာသားတွေဟာတချင်တကားမှမတွေ့ဘူးမမြင်ဘူးတဲ့မြင်ကွင်းကို မြင်တွေ့ရတော့မယ်လားရှေ့ကိုတပွဲပွဲတိုးလာကြတယ်သူတော်စင်ဖက်ကြီးကြီးဟာစံပကံလေးကိုနှစ်ထားတဲ့ညောင်သီးပုံကြောက်တုံးလေးကိုလက်ဝဲဘက်မှာလက်ရဘက်ကိုအတားအယာမှွေလိုက်လေပါတယ်စက္ကန့်ပိုင်းလောက်ကြာတဲ့အချိန်မှာတော့စံပကံပြားလေးမှာအဖြူရောင်ဆန်စင်များဟာမယုံကြည်နိုင်စရာကောင်းလောင်ပင်အနဲ့ရောင်ဆန်စင်များဖြစ်ကိုကူးပြောင်းသွားတာကိုမြင်တွေ့ရလိုက်ပါတယ်ဟင်ဟာထူးဆန်းလာသေးလား အဲ့ဒီဖြစ်ဖြစ်ကြောင့်ရွာသူရွာသားတွေကလည်းအံ့ဩထိတ်လန့်သွားပြီးတယောက်တစ်ပေါက်အလန့်တကြားရေရွလိုက်ကြလေပါတယ်။မောင်တက်နဲ့မိုးစိုးငစင်တို့မှလည်းပုံမြင်တန်တားရီထဲမှထူးဆန်းတဲ့တကူးရှင်တယောက်ကိုတွေးမြင်လိုက်ရသလိုမျိုးဗဇက်အဟောင်းသားနဲ့သူတော်စင်ဖက်ကြီးကြီးကိုကြောင်ငေးကြည့်နေမိပါတယ်။သူတော်စင်ဖက်ကြီးကြီးကကဲလူဖြင်းလူညံ့နေတွေ့ပြီလား။အင်မတန်ရှားပါတဲ့ဟောရီညောင်သီးပုံကြောက
ွယ်စံစည်းတွေကတခါစားလိုက်တာနဲ့နောက်ထပ်လာပေါင်းများစွာဘလို့စားစရာမျိုးမှထက်စားစရာမလိုတော့အောင်အာဟာရတိတ်ထိပြီးမြောက်စေတယ်။ငါတို့လိုတော်ရဲတောင်ထဲမှာတရားကျင့်ကြံနေသူတွေအဖို့အင်မတန်အသောဝင်တဲ့ပစ္စည်းလေးပဲ။မင်းတို့လိုရာသာတနာကိုမီပြီးစားတောက်နေတဲ့လူသားတွေအဖို့တော့ဒီပစ္စည်းလေးဟာဘာမှအသုံးမဝင်ပါဘူး။ဟောဒီနီးရဲရဲမာချစ်ချစ်အသားလုံးဆိုရင်လေကြည်တန်တေးလို့ခေါ်တဲ့ဒေါမျိုးချထားလိုက်ရင်ခနာကိုရင်းကနာကျင်မှုဝေဒနာတွေကိုရာသပံမခံစားရတော့ဘူး။သူတော်ကောင်းတွေအဖို့တော့တရားဘာဝနာကိုအေးအေးဆေးဆေးပွားများလို့ရတာပေါ့။သူတော်စင်ဖက်ကြီးကြီးကရှင်းပြပြောဆိုပြီးသွားတဲ့အခါညောင်သီးပုံကြောက်တုံးလေးနဲ့ကြည်တန်တေးလို့ခေါ်တဲ့နီရဲရဲမာချစ်ချစ်အသားလုံးလေးကိုခါမဝစ်ထားတဲ့နာငယ်ပိုင်းပြည့်နယ်လိတ်ခါတင်စီလိုက်ပါရယ်။ပြီးနောက်ဝါတုတ်တချောင်းနဲ့ရှူထန်းလာတဲ့တောင်းကိုမောင်တက်နဲ့မုံဆိုးငစင်တို့ဘက်ကိုတိုးပေးလိုက်ကရော့ဒါမင်းတို့နဲ့မထိုက်ပေမဲ့တော်ရဲတောင်းတွေကတရဝါရီရဲ့အတက်ကိုကေတင်တဲ့အနေနဲ့ငါပေးလိုက်တဲ့ပစ္စည်းပဲဒီရာကူတာမရရင်မင်းတို့ဒီတော်ရဲမှာကျင်းလဲပြီးတရဝါရီရဲ့အတက်ကိုအနေရပြုတ်နေအောင်ပါမောင်တက်ကနားမလည်နိုင်စွာနဲ့သူတော်စင်ဖက်ကြီးကြီးပြီးလာတဲ့တောင်းကိုတလဲမုံဆိုးငစင်ရဲ့မျက်နှာကိုတလဲကြည့်လိုက်မိပါတယ်ဒါပေမဲ့မုံဆိုးငစင်ကတော့မောင်တက်လိုတွေးဝေငေးမောမနေပဲတွက်လက်မြန်ဆန်းစွာပင်သူတော်စင်ဖက်ကြီးကြီးပြီးတဲ့တောင်းကိုတရွတ်တေးဆွဲယူလိုက်ပါတယ်ပြီးနောက်တောင်းရဲ့အဝကိုပိတ်ကာထားတဲ့ပိတ်ဖြူစားကိုလှန့်လိုက်လေဟာကြီးကြီးဖြူပါလားဒါတကယ်ပဲကျုပ်တို့ရှာနေတဲ့ကြီးဖြူလားမင်းတို့ငါပြောခဲ့တာပဲမင်းတို့နဲ့မထိုက်တန်တဲ့ပစ္စည်းကိုငောက်ပေးရင်အကျိုးထူးလိမ့်မယ်လို့အခုမင်းတို့တတော်ဝင်တတော်ထွက်ရှာနေတဲ့ကြီးဖြူကိုရပြီဆိုတော့အကျိုးထူးတာပဲပေါ့ကဲကဲမင်းတို့နဲ့ငါနဲ့ကံရီဆက်ကဒီမာရင်ကုန်ပြီအဲ့ဒီလိုပြောဆိုကထိုင်ရမထားလိုက်ပါရင်ပြီးနောက်တောင်ညူတောင်တန်းများမိုင်းညွတ်အုံဆိုင်နေရာအရှိဘက်အရက်ကိုတလန်းချင်းလန်းကကြွသွားလီပါတော့တယ်မောင်တက်မှာဝီဝါပျောက်ကွယ်သွားတဲ့သူတော်စင်ဖက်ကြီးကြီးထံမှအချီကိုဖေကမ
Một số ngân sinh là thế mà, tao sẽ gửi chi lại bà đi. Tao nên mà rồi, chết đi ở bao này, bí dấu này bí, ở tao tập xe phía khá khá, nhìn ta dọa dưới lìa lìa xì rệ, chi phía gửi trí à lì bà đi. Trong mẹ dạy nà bao dấu, xì chê thá tử lù, ở trong tập xe phía lần này rệ, chi phía gửi mẹ lòng sông ngô chi gà. Xìa cô hình thả yì, xìa lù chân hẹ chi phía gửi rò, châu dạng xa nàng nghe vì hì phía. Kê cụ tệ, chỉ biểu cả tham mưu xóa lý nghệ nghệ quân lệ lệ mà sĩ đệ lộ biểu cái đệ châu sáu cao xong mịt là châu cao rồi chỉ biểu cùng với gia nhân lệ châu cái thì tại không nhà nhà lách nhà tây mà chỉ biểu gia nhân lệ đào được kinh nghệ lấy cái cao phía nhà tây mà thu rồi mà đủ tâm mới xuống châu cố tận này mà bị bia châu cao rồi tây vừa quên mất lý bà bố xin thế mà về châu sĩ à cố hiện đàn trai chỉ biểu xa chân số chỉ cái lộ không nhà bỏ mà mấy ông chỉ biết khen biểu cái mi nào rồi quên lo bà bia, từ khi đó, khi nhà em mất tiền tất sản gì đấy, tập huấn sang chơi út tận này ta bị ta đó luôn, phát hiện chơi anh này này, bị bị tập huấn sang một số trẻ học rồi, chúng mình nhớ nó bảo bia, chúng này đủ, xã cố hiện đại học bộ, nhiều ta lại khen bộ chỗ đào số chấm mà đấy, tập huấn sang chơi một số người sinh, chúng này mới gặp phải đấy, tập huấn sang chơi một số người sinh này, hiểu là, hiểu đấy. Châu phí biểu kê đề trái, châu tụ bối xa mô số phía tòa bì. Ê đồ ạ, khám nhá xe à cô hình tà gô, châu tụ kê chú xu trầm à lì bìa. Khám nhá xe à cô hình tà tà, chí phíu mà xa khánh kê yên, châu tụ bối xa phía phô nhàn liên bùi hùng mạm hô phú. Xe chá cụ trẻ, châu gà lì, khám nhá xe à cô hình tà hô, lù cú ràng lại tùy bì, chí xu tiền xa gà bìa chân đi ra bà bìa. Tây cổ cao nè xí dê mê, tụ bối xa thì mô số ngân sinh yê. Đa số, châu tụ nè à tụ tụ xe à cô hình tà lì thê hô. Họ đi chi phiêu ở lại cha bà số, mau tên này mua xuống cái xe nuôi, để cho xin lấy xóa ô hệ xí mua lại tên nuôi ha, tham mua xóa lì tắc khu lồng cổ phong loạn tòa bà rồi đấy. Đó đang của anh mi phiêu bị, anh ta mới quen trang nhà thì tham mua xóa ta rồi cả, quá cổ xây nhà xây lâu nhà mà chuyển chuyển là bà đấy. Tha sao mày, mau tất cả cô nhi đang này trai chi phiêu cái lì thế bố, quá lão cha tên lồng cổ, nay vất tất cả chi tiền mà bị. ตีแต่ใครเงี้ยซะอ่ะชอบแต่ไล่ในมาเองมองจากก็ลองอินพัวตัวอ่ะข้าจีงี้ปีบีไม่เละมาอยู่จ้าเบจีผิวเหลวอ่ะดูสันตะเพยยืนด้วยกุญแจเราเบวันทำมาส่งพี่ในบ้านเองมองจากก็จีก็อ่ะผิวเหลววันหลังใจเที่ยวเที่ยวไปอ่ะพงไปไล่เดอีนาวอ่ะพงเนี่ยลองอินจ้าจู้ชี้ยามีงูส่งตะพัดจะมาตุ้งเล็บมาสวยอยู่ละเดแต่ลองชงเลยเนี่ย ดูสิบ่าวกันแล้วทุกข์ไปไล่ลีบารอเองเอ็งรู้ผิวโลนี่เราเนียนตัวเรามุ่งส่งเงินเสียงกับใช้ปูแบบนี้อ่ะพ่อจู้มาชีพามาชินเหตุที่รู้แต่จังเลยกันแล้วชูท้ายอยู่ในพิบามลากูใจเย่ตัวจ้าจีผิวเจ้าลูกตามาเพียใช้มาปูบ้านเองกูเงินเสียงเจ้าเสียก็ติดติดจ้าจ้ากูมาไล่ตามพี่จีผิวลูกมาตัวฮอลลี่แต่ไม่ได้จังเลยอ่ะว่ากันเลยไปทายาไม่ได้ ฮอลลี่แต่งจงลีกาเลยนี่เนี่ยจะยามาเอาดาบยาพี่พ่อแต่งจงมุลุเลยเช่นจะมาองกุฏิเย่ชิฮาฮิบรูลูนิวรีเย่ข้าแค่นั่นเองนี่เลยกันดารีปัญญาเรียสัลโมวจังดอลูคอร์เย่สัลโมชามิกาเนสซาบีมีพี่แค่ละรับยาสัลโมเป็นลูรอขมยาติมาปนอโลกีกันดารีปัญญาเยดิโอแต่เพื่อนแค่จำเนาเตตู จีโอเมตรีเต็นชาปัญญาเยพากันจีบอบยาจ้าบุเรจ้าตัวสุนันยาวครีเอตตาตนาพิวรีลาโรอาตมาจันสารีมาเพียบยาบุเรสัลโมปีนี้พิกาเนเมจีเรทาเบปีนซิมฮูลาเฮาเตะกุงเซนเอริสัลโมวิจังโลกุสาวเตตุกาทาเบปีนซิเยเมสุยแตงยาปีนซิเยตาโรชิระเอเบสุเรมินาจีเบเอริมินาจีอาเลเนเนียโรมาบุโนไปยินลบุกุญเบ ทีนั้นก็ส่งไปปิดดูการปัญญาเนี่ยสก๊อตมาปัญญาเรียนรู้ว่าจะก็แต่พักกันแค่จำยาวลีลาไล่ซาตัวเรียนปัญญาเชิงจีบยาฮอลลี่แต่ลองชงเลยอ่ะชี้ยันเป็นทางจีก้าสอลมาวิจารณ์หน่อยจีก้าเอาเมียชาเซนงาต้องเกเรสาวตัวกันนี่จะเสียดบายชูทาราเบ้เฮ้ถ้าสู้เอริแต่จะมาแกมีอะไรคุยเรื่องนี้มาบ่ฮอลล่ากูจะชีลาบอบยาถ้าจังเลยจีบอยู่ลุทธะมาตัวอ่ะลู ตาสีไหนเลยไม่รู้เจ้าเสียก็มาไล่ตานี่มาบ่พี่รอฮอลลี่ชี้ยันสาวตัวหามาเก้าสัวเรียวเลยในนี้เนี่ยสูบเอ้มุสุงเงี้ยเสียงก็เขาตีนยิงเนี่ยเพี้ยนในบ้านเราเลย
အဲ့ဒီနောက်မှာတော့မောင်တက်နဲ့မိုးစိုးငစင်းတို့ဟာနင်းတဲ့စားပေမစားတော့ဘဲထမုံရွာသားတွေကိုနှုတ်ဆက်ပြီးမိုးစိုးငစင်းရဲ့စားရီးချက်ကျွေဖြစ်တဲ့ဆွတ်လန်းရွာစီကိုဦးတီကမမောစတဲ့ချီချင်းရှောက်ကြရှာလီပါတော့တယ်။ မိုးစိုးငစင်အမဲသားပြလေရှိရာထမုံချောင်းပြားနဲ့ဆွတ်လန်းရွာကတော့ခြေလင်ခီတရက်စာတတအကွာဝေးရှိတဲ့အတွက်မိုးမချောက်ခင်ရွာကိုရောက်နိုင်ဖို့အတော်ပင်ခြေကုံတုတ်၍ရှောက်ရလေပါတယ်။ညနေဆောင်စာပြုလာတဲ့အခါစင်ရီပေါင်းတစ်ခုမှာခဏအနားယူကာကိုလက်စေးကျော်တုတ်တင်ကြရင်မိုးစိုးငစင်ကကျုပ်ဖေဦးတက်နံပြောခဲ့ပုံရတော့သူငငယ်တော့ဟာဖုန်ကြီးကြောင်းသားဘဝနဲ့နေတော့တိုက်စရာ၃ယောက်က ကြီးဖြူသွေးကွင်းပြီးတိုက်တူတာကြီးကန်အမဲကြီးတွေဝိုင်းအောင်ထိုးစိတ်တာနဲ့စီးပောက်ပြီးတေးကြရတဲ့ဆိုပဲဗျအခုတော့ကျုတ်တို့နောက်ကိုဘဲကြီးကန်အမဲတကောင်တလီမှလိုက်လာတာမတွေ့ပါလားအဲ့ဒီလိုဖြစ်မှာဆိုလို့ဆရာကိုဟင်းတာကခေါင်းနှလုံးနဲ့လင်းယုံငတ်ကိုကျူတင်စီရင်ပြီးတော့ထည့်ပေးလိုက်တာဖြစ်မှာပေါ့ဗျလင်းယုံကတုံးငတ်တွေရဲ့ဘယင်ပဲလေကြီးကန်နေရာဘယ်လာဝဲပါမလဲဟုတ်မယ်
ไอ้เลี้ยงมันก็จะทำตามมีอ่างเข้ายิงจีบอยู่ยังกูเรียกตัวเรื่อยสูบีอ่ะพี่หัวเชียนจ้าลายอยู่เปล่าไอ้ตัวอยู่ยังลงมากวนพี่จีนพงท่าอุท่ากวนเวทท่ารำมันเดียวอ่ะก็ทวนพาวิโรยังไงเนี่ยสูบีฮะถ้าสูจะรู้สั่งจีจ่ายมาเก้ามูลังกูเตะเต้าตีเต้าเด็ดยาเจ้าก็รู้เสียงกูเห็นแต่มาใครไม่ผ่าตะคู่มากูตะบอลเนี่ยกูมาลงเว้ามาบุ มูซงก็เสียงยังลงในอารมณ์น่าสูเลชอฮัมจูเบไอ้ช่างตัดเชือกเจ้าเล่นในเซเว่นชิวาเร่สุดแล้วชัวร์ก็เวมิซาร์เข้ามารอมูซงส่งชงนิลีบีชัวร์เลยลำบีชีนี่ตามิมิบอมาสั่งลูทาร์เร่มูซงก็เสียงตลอดเอ็งบอกกูชาวเตะเข้ามารอมันจะเดียวเฮงเน่สิ่งแรกบอกว่าจะเป็นชามิลีวาโรเร่ไอ้หน้าตัวจีบอยู่เท่าไหร่ ว่าหลังใจกูเอ็งยังอุ้มตายมาใช่ทารีแต่เขามาแทนใจไหลไปจะเนี่ยบอกกูตะโกนเชื่อเพียงเล็กเล็กสารไหลไปมองซูงก็เสียงอารมณ์เอ็งเลี้ยงเขาชีเทมีบุญที่กูมีมือลายกูได้ยินตอนนี้ลองทำให้มันสบายมาสานเลยแต่ต้องใช้เขียร์ร่าไปหาเราในรอมเอ็งไหลบานเอวบ้าเจ้าหนุนเอาตามีพ่อไหลเอาไหมวันนี้ปูตัวเอานุนเอาตามีพ่อเนี่ยชีวิตฉันเลยต้องสั่งไหลเปล่า มองสูงก็เสียงอ่ะเปียวเปียวสูสูเนี่ยจะคู่เสียงบอกมานั่นเอาตาเรกูอันยังไรอยู่กันมีพ่อลีบารอเลยทวีเมย์เอรีนั่นเอาตามยาเฉมาอตาเกเนอันนั้นยาปวดทรมลากันมาเบ้จะมีปอมาเล่นนี่เรื่องมังจะเฉมาตะคู่กูตะคู่ก็เข้าแต่นี่กันไอเชียนโซเลียนซาปวดทรมลานี่มีเพียบไปมังจะการอคีเป็นชาลูนาเจ้าไอหมอจ่าตัวลีบารีมองสูงก็เสียงกัน ไอ้เปียวนี่เรียนมังจะกูแต่น่าก็อยู่น่าแต่สว่างจีนี่ยามาตู้เนี่ยลมยากะเอ็งเย่อุรุตายมาใช้สวยทารีจีบอยู่ลองใจสีกูชอบตัววายมองสูงก็เสียงตีใส่เทมาสักนิดต้องขาดตัวเลยตู้ไอ้เปียวนี่รู้งาบาดางาเที่ยวเทจีบอยู่ยัดตัวอยู่เนี่ยลงมากวนบีสั่งจีนก็มาละไอ้รีอดุยเจ้าตู้เย็นนี่จะได้ยินคนอะไรชีรีเล็ดจีบูนุยอะไร มีแต่หน้ามวยนี่วิพีเตะนั่นเอาตาหน้ามียังต้องยังแข็งกูเจียนยันยังเป็นวามนี่รอเบ่กำลังกระแทกอยู่ชาไลเตะชินิจังโอเล่ชาอับูลามาโกเวงกิ้วใส่มันนี่รอเบ่กว่าคะแนนมอตังไลเตะเอรีนาวมีผู้เจ้าเนี่ยมาเจียนเลยมันจะชักกูอยู่กันเอ็งนายมาใช้สวยทารีจีบอยู่หลังใจกูเพียวอยู่หลายปีชวนเอาไปก็โดยเทมาเที่ยวเทตัวบีรอสันจีบากะ อันนั้นเฉลี่ยเกมเมตุมาเลยตีไล่มาโมบูโลมองสูงเงินเสียงเสียเทมาตรวจสารไล่ป่ารอเร่เอร่าเจ้าจีบอยู่หลังกุ้งสวยก็โตอยู่เทกุทลาเกบาลีรอเร่ยาตะกางเย่ไล่เอามาโตการอลีดูเต้ตีเย่แค่แต่หนุ่มมาป่าอันยิ่งแต่จีนยิ่งแต่ได้ใส่นิลาบาร์เร่มองสูงเงินเสียงอารอคารายตูจูทาวชงไล่นิจาโตอพิโล ตัวเองใส่โซกาจีบอยู่ธรรมดาอายุยาวในวัยตัวชี้ยาสาวตัวลูกคอเร่ตามนิลงชงลีกุนโนกาลองใส่อพงโอเพื่อนบีจีบอยู่ก็เท่าอยู่หลายเดย์เอรีนาวตัดที่จีจวนเน่จีบอยู่ก็ลัดพันเน่โซกันกาจีเลียนแบมบอเต็มบีจันลัดพันเน่จะทำทางเข้าไล่ไป
ได้สิ่งนี้เรียนยาเรามาอบูจะไปเจี๋ยตรงกลางมีแต่เตะทับบอลลาบารีเอริอัตเนอตูจีผิวยาดูโลมาตัวมีสูบบอลลาบีผิวสดต่อมวยดำยาจามาเสียงอยู่กันเอาแขนจีเลี้ยงแบบโกกูเผาคะแนนเผาคะแนนซีจ้าลาลาโกตัวไล่ชาลีบาร์โรเร มองสูงเงี้ยสิงห์อ่ะแอนออนโตยนี่เรื่องสิ่งกูมันเองใจไม่มีใจอ่ะช่วงนางกันด้วยกันหลังใจเจ้ากูเปลี่ยนเทไรเดอเอรีน่าอพงโอกาชี้ยันสาวตัวเนี่ยกำลังทวีไปไล่ไปมีดีอามาอยู่มาไม่ใช่มีดีอันน่าเชื่อมาบ่มาลังมองสูงเงี้ยสิงห์อ่ะจีบอยู่รถไฟมาตัวยาวใจชายาวิสูรีอาคามามาจีเลี้ยงแบบบ่มาชีเร่นี่เย่สิบเจ็ดตัวเรกู แล้วยูเน่ตัวอยู่ไหนไปตัวใหญ่ยังลงหน้าพม่ากวนไหลไปเอรีนาวนับพี่ไว้เอาจีไรเดมีกุญยาพามามาเปล่าสอสอกาอาจารย์ชิมีชินีบารีเตเป็นวิกาเลทีอาจารย์วิโยนุยาเลนักกูใจมาเปียบูมีจีอุงงจีโรเล่พามามาทูชาตัวเทนฮาตโลเตเป็นเชียมาดูบีมีอุนันทาร์เร่ช่วยโอ้เงื่อมยาวเลยมันมียาเนจีเอามาตัวทาร์เร่จะทำตัวตามยา เจ้าสาวจ้ามาพอมีจะตายเมียเอาเลยมาด้วยยาเราไปช่วยเมียเจ้ามาอาสาสายปองโยกเวลโยตัวลานี่เดตัวดอนทะเลเสียเมียวพอว่าที่เมียเลยไม่รู้เทนทาร์ตุเย่ตัวไกมาเลยเด็ดเดี่ยวเสียงเรนนี่ลีวาโรเร่ทีนี้ก็ชวนเนนิลุเมียทุกทุกชาชาเมียเสียป้ามามาด้วยลามาตีวูเอเดลูด้วยสักชาวบารีเอเดนจ้าลานี่ก็เชื่อไปโฮดีดีจีเปลี่ยนเลย ถ้าจะใส่ยืดใส่ยืดตาเสียงยาเปลี่ยนลีวาโรเร่เอเดลูชาวเย่ตอนนี้ช่วยเมียจ้ากูช่างแม่มาตีชาวลาวาเร่ตัวเอ็มยี่อายุการอป้ามามาทุจ้าบ้าบูตัวอ่ะได้สิเลียยิงตะเลียจะเป็นจริงเนี่ยช่วงนี้ไปบ้ามียาวิ่งไปมียาอามาเชยเนี่ยไล่ยังลูกาด้วยปีป้ามามาชีบ้าบูเสียงกูเห็นตาเปียวตัวลูจีผิวเย่ดุยกาสวยเนี่ยสุรา เอาผู้เนี่ยดูเลยจำมาหมดงานลูกตากันนามยาสิ่งตะคุกคุกลุนิลูเบล่ามองสูงเงี้ยสิงห์เอเดลูด้วยเนื้อสมาร์เวตุนเอาไปสิมาชุกคะแนนเฉยแต่จ้าเลยอะไรมองสูงที่เอาเยตดีเนี่ยนูจ้าสวนสักคะแนนเลยจีไรเจมองเนี่ยตะมีพามามามียาวูงานเนี่ยเจ้าเนี่ยอยู่แค่ตาชีดีเด็กลีมาลีเดียวฮะงูใช่นิดวันเลย แล้วนับไปก็แสดงการเสียงชาเลชาเลชาวตัวนี้เราก็ดูแลยาเลยเฮ้เพียกลีมาลีวาเลยยาจีเมนจีตัวเรามามองสูงเงี้ยสิงห์ดูยังกลีมาลีอันนี้ก็ตัวก็ตัวไรเด้กลีมาลีกูบอกมาช่วยเอาไว้ส่งสูสุลนวลกลีกูเว้นเส้นทาร์เอาดูแลยาราจาอันนี้น่าเชื่อยอดยามาเพียงไม่รู้คำมันไรมีเด้ถ้าจะมองสูงเงี้ยสิงห์ให้กลีตัวเรามาเนี่ยเดียวเจ้าพาลูกนี่ได้เลย เนี่ยมีบารอยอ่ะไม่รู้เนี่ยแต่มีลูกเจ้ากูได้บีแต่มีหัวข้อตัวบีบ้าแต่มีพ่อแม่ไม่มีเอาเมาเนี่ยแต่มีรู้หลายรัวลูรีเอ็มยาจีเบล่ะแต่มีเดียวเดียวลูกสุกเวบีจังเงียบพอหูละกลิ่นมาเลียเกาเนี่ยจ้าวารีอังวามาเตยทีอัตมาทว่าเบจ้าวเบงกลิ่นยาตรงตรงตัวอ่างใช่เนี่ยลีบารีมองสูงเงี้ยสิงห์แต่มีเปรียวตัวมาเลยหัวเบจ้ามา แต่มีเอ็มมามิงลาสาวชิโลเอ็มมาไล่จ้าเก๋ๆได้บ้างแต่มีเอ็มแต่มีเอ็มมามิงลาสาวไม่ชอบอู้ไล่ปุ๊บไปบ้างไหมเอริยาเองแต่มีมีรีพารีเน่บ้างเตรียมด้วยยามาปอมองสูงเงี้ยสิงห์จีผิวลางใจกดตะเพกาสวยกะลีกดตะเพกาชีบีตอนนั้นเธอก็วิ่งเกลี่ยเลยกะลีเงี้ยเล่นอยู่ทุบยาแบบกูเสียงเสียงชูมียงจิตกูจ้าเร็วเส้นในยารากูตัดที่ท่ามีตัวเร่เฮ้ บรรลุพิจารณ์เลยดิชูเรมางาโต้หัวลำพี่ผู้บาร์เลยชูเยาะหัวมาเพียวมาไม่ใช่บ่าวเอ็ดลูดุยมองสูงเงี้ยเสียงเดียวสวยสวานี่ชื่อเสียงเช่าเนี่ยมีเลยกะลีอาเล่เชื่อตาเลนยูตะทูทูทูนี่บ้านเอ็ดลูเน่กุนตยานยักแข็งเจ้าตอนนั้นเทวดูแลมีเลยค่ะมียามยาเทิงเทิงลีนี่เลยชัวจีดีว่ากูพวกกันเนี่ยดูแลชาลีบ้านเราเลยฮะ จะเก็บไว้ชัวร์ดีอาชีพเดียวมาละลูเรียเลสีกาไลด้างาพิลูเอชิงอามาติเกบาลีชัวร์แลนด์เดชามากาลูเตียตตาแข็งสีเดกันยันสีมีแรงจิมยาวนั่นแหละกว่าวีไรแต่ทางสีมยาใส่ถูทุนีทาราจาวเทิงเทิงเลนิวารี
ลิงอาเซนตากลิมยาบามาจันพีเรนไลจันแฟนคงนายกษานิราชาเนียนแต่คงแต่ชิโมแต่เมียจะจนยันนิวารินชวาเลมาชีเรมจีเบอาหนีกวนละมารอสวายปองซีจาทาบีกาลาดามยาเนปันแต่ใจนิจาร์ตูเบกูเบอาบีเดนหลังแต่จีเดนเซงโคเดนและกำลังขัดดันุกาลีฮีกันเนฮากันเนแต่เช็ดเช็ดทับโบราเร่กบเยจีมารอ แต่จีเวอสลิงเอาสุกาก็เอ็นเล็บเป็นแบบนี้ฉันไม่เอาใจมีอากูชาราบีสก้าสมีพี่นี่จารีเอเยกาวเน่ไม่มาพอตะไตการอมันนับอย่างมันเน่ลูจีปีบูที่นี่ยังกันก็เช็ดพี่นี่ยังเห็นเน่จะตัวหน้าตัวกันหน้าเงยตีทางตัวกันทางอารมณ์ของความตัวกันความเจ้าพี่ว่าสุสุเน่มองจากกาตัวกาองทารีลุยเทมาแต่กาวกูเสียเท่าไรเจทับไปเม่ ซันดาลาอุจิยันละเจมาตาวิชิจิกามีตัวมีปองช่างลามันมาตีเวมองใจยันละกาวิโกใช้ชาไลดาจังนาเจนก็เอาเฮงดาวลุชาลายาวารอรีซันดาลาอุจิกามีอาเจ้าเย็บใจแม่พ่อผู้มองเย่มีเสียโกเห็นตาเนม่าเจ้าหาปัญญาเต็มแผ่นยิ่งกุริเวตาถ้าสุขเนียกะเฮาเดเสียจีดัตตาสีมาเห็นตาเนงาฮะตุดูปัญญาเต็มแก่จาราบอ งานนั้นเมก้าฟีจีเดทับไปเม่งานเย่ผู้บีบีเป็นมีฮะยศว่าพี่อากูอันตุเกเรตุสักกะประบายยติสิกาเส้นตัดเตะเส้นเวรีโมปัญญาเส้นเงี้ยมียังเก็บบูพียงมองจะเดียวเพื่อเอาหน้าปุ่นตัวยาลีโดเร่ลงเกเรเนปาวนัทท่องไงยังแข่งกะยศว่าพี่อากูเส้นตัดเตะรูปยูเกเรมาเนะอาลาวกะสิงสามานะปากกับจะมานาลากิริเซ นั่นเราเป็นนันทานกามินุเนอตุแต่สกับพระบุตรเอมิโกเอาเจนเชบาพยานเชคุเรมาจ้าอย่างดาจ้าบุเกบิเมอคุโรเอริอาศัยมาเซนเตลาดุติยาโกยังวันเทนเทนตุนิยาบีเอริดูอาศัยบิโรไปตากรัสสุเรตินชาปิญญาเชนจิโกจ้าบุเรมองลาจ้าบุมาบากว่ามาทรีสามุเวพิเมจังดาลีรีราตีโอริโกจ้าบุนิจาราเบ เอรีไปตากรัสกาเมื่อสิมาติดตากูลาบีเมื่อสาบยาสีมาราเบนชาราสุเรเพื่อนนี้เนี่ยแต่ยังที่ตนาเรโกซีบูเกเรงายเอบูบีดีฮะตุสิกาปัญญาเรียลลงชาไลเตเอทับิเมงาจวนลูอันเดดีรากาช่วยกูพิเศษเดือดร้อนเชิงลงเมทาวลูเจนลูฟรีเมซินไกเนอเลโควินเคติเรทับิเมงาอายังซานีราเชมิตัวลูตีเรอปีขยันเนี่ยลูเอาทับิบี มิสยาโกเห็นดานาโกเอเจลูไลนีราเบโอ้ถ้าเจ้าต้องตามมาหรอว่าเสียจีมาตีเต็มบุษราขมยากาเต็มหลังซาปีกีราโกเฮาเจมิสยาเอโอกุมาเทรนทาร์เอโกมีโกเปียนอยู่เรื่อยมวยบงยิ่งเจ็บเบียทาราเชนตามุโกสุรุราเบถ้าเจ้าเห็นตามมาตีแม่ง่าเชมิไลจ้าบอปีรอสวายเอเลมาอัศบาร์เอปงฮะอากิเยปิญญามาช่วยลูเทเบียเรช่วยฮะอามาจ้าเบ สุดท้ายอุรุบุสเร่ไม่บอกเนี่ยเปล่าเลยทาราเชนต์เนี่ยอามาจ้าก็เปลี่ยนพี่เจสุลูจินาก็ไม่เสียเห็นตาลูโลกามาจ้าจานิมาโมพูอามาจ้าในแบงกูชาโปวิปัตนาแลนจังบอกกูชาวตัวลีเมจีโร่ตัวอัตวะจีบจูเร่พระราชนลงในลูรามาโมบาวูเงาตาปีไลโปอัลลูลาแคนาบากว่าอัลลูแคนลาลาลูลูจำยาไตตาลูลูลมในเนกูลุเย เสียจีมาไล่เจ็บจะสิวรอลนเลยมาปีไหนจุดแต่เนี่ยเลวีรอคู่แข่งยามาเบ่ไม่เป็นอย่างนี้เงาไม่เช่นนายเล่าผู้สุราสู้ๆกันเองอ่ะตัดทิพย์จากเก็บบิบิลีจารีน้ำเลวจุดเต็มอ่ะดีจีผิวขมยันละเทอปากแค่ไหนเม่เอริลูกพี่ยังมองจากกาจีผิวลองใจกูตู้เชยสวยตาเกเรอีนายสิโอวิเวจิลายังเฮ้จีผิวก็ลองใจแบบไม่ชิวว่าล่ะกูงั้นสิเองกูงั้นสิเอง เจ้าเจ้าอ๋อคนนี้เป็นแม่เลยมองสูงเงี้ยเจ้าเพียงดังกูไม่ใจยาวาบุถ้าเป็นมีผู้บีมาจ้าเจนนี่ยังเกเรอู่กาวนั่งลงลิ้งงับบังทวนทุ่นทารีนายลีกูยินไล่ชาเรคังมองแต่เยสุยิงบุบามุฮะเงยได้กูเป็นพ่อทวนตัวลีบารอเลยเฮ้ดีลิ้งงับสามมาป่าเป็นสุยิงอันเดียริวมองสูงเงี้ยมาคู่กันนายลาบุพี่รอจีผิวจีผิวยอ มองแต่เดียวดูยิ่งยาวนี่ชาวเยอรมันฟีซีอาร์โรปะแก่ปีนี้ผู้ที่เจ้าเทมาชีริกูลองเงยเชก้าเห็นแต่สว่างกระต่ายชูลายยิ่ง
มองยิ้มไม่สวยมองสู้จิกมีอารมณ์ชวนน้องไปดูการชูเรม่าทุกข์จีเจตุนีบีมองสู้เงี้ยงาตูชิบูทาร์เอกลิมาลิวอันเล่นเดจ้าลุชาไลเดกลิมาลิอารมณ์เจตีเกเมสวาเน่แต่ฮีฮีด้าฮ่าฮ่าชิโมนีบารีมมองสู้เงี้ยงาเมื่อแล้วมาแก้มาชวนทาร์เอโกยันลองเวจีเย่ดีลูริกาโยลูอัสเซจีมาเฮาเอล่ะ จีผิวเหล่าใจกูไปทาร์เอชี้ยันสาวตัวลูกคอร์เรตแต่ลองชงกันเลยเอริแตนโจฮาปะกองสัวมียากูในนี้ไหนเนื้อลูมองแต่เปียวบูรากูตุ่มไม่มีเนื้อถ้าจะมองสูงเงี้ยงาแต่ลองชงกูเหล่าใจเทมาอโลดชีสเวนโนชูไลบารีเอรินาตูเนอันนี้ส่งพิเศษเสียทั้งลองสวยเร่เมียนเนจีเจมากูทูใส่ชาไลลีบารอเร่ เนี่ยจี๋ลูเดียวตะเพออาจารย์เนี่ยจี๋เนี่ยอ่างกันเนี่ยอะไรอ่ะโตดังตะคุลงเต้นเต้นตรงตัวเลยเอริลูพี่ตัวร้านเนี่ยเดี๋ยวนี้สาวๆก็เปียกพอมาชิ้นวิจันต่างเลยเนี่ยลองพิพิวเนี่ยลูจีก้าอาจารย์จะทำบีเสียงมีตัวบีเฮ้พี่จ้ารอพี่จ้ารอแต่ชัวร์ลงสาวเยอะแค่กาพี่ล้วนจ้าวารอเลยกันยังเสียงมีแต่เนี่ยเลยอะไรเลยพิพิวพี่ก้าอ่ะมองใจดีเพี้ยนจะลาเลย เอริคามาเบ้มองสูงเงี้ยเลยตู้ป่าวเวนจะมาชีเร่ปกติมีกุ้งมังโกมีลายชาวารีสาวๆก็มีเนจีเน่มีผิวจีรุนกลางมาข้างด้านล่างจูเน่อันนั้นนั่งลงเพื่อตู้เชี่ยวมาเส้นเส้นชีเลี้ยวนิวารีชัวร์ตู้ชัวร์ดารุเย่อวิญญาณน่ะหลังกองนัวเล่เล็บมาจูเน่ใส่เลี้ยแต่เป็นตะไคร้นัวมาด้วยเหล่าจานิจารีตู้ชัวร์เลยจังแม่พยาโชว์เส้นตะเทียมยานี มองสูงเงี้ยงกูไล่หลังสวยเลยบ่ตีวิวิดูหลังจารีเอริอาคามาบีเสียทั้งลงปอมาหลังกองทุ่มตมีอะไรพี่พี่จะทายอะไรบีมองสูงเงี้ยงตู้ตะรุดาลังอพีแต่แม่ทารีลาแล้วกูสั่นใจไล่เจมองสูงเงี้ยงก็เจ้าลุนนาเจ้าวันกองเต็มจีเน่โอไล่บารอเร่เอรินาวนั่งลงตัวพี่พี่ตีเสกเกมเมซานีเชื่อเดียว พี่มีพี่ยังพี่ลาวารอเร่วันนี้ฉันเล่าทารีจีผิวเหล่าใจลีอารอมีพี่บอกมาพี่อยู่พี่จะเล่จีผิวลีอารอมาชีรบาบูที่ยังสาวตัวชงกูนั่งไล่ใครก็อ่ะคุณกังชาบีลอยาเจ้าอย่างสิโอเปลี่ยนแต่งตัวไปเปียบารีจีผิวเย่ตัวกูเกรงทารีมองสูงเงี้ยงยังมีอายุมีอาการรอโลกากรรมมีเงินเต้มีเอ็ดดาจาวพงกวยทารีเอชารีฮา ด้วยเพียงเสียกำลังเป็นลิขิตยานีบาบีแต่แกรอดจีผิวเยตุยาแต่สาตมารีที่จีจวนเนี่ยเสียพันดีเจมเฮาเป็นอต้องชะขยาวากะพงกวยทารีจาริโกยินเสียอยู่มั้งกะนานาเพราะว่าไปด่าโลกาวะยาวเทนเทนด้วยเสียนายเนมเฮาบาลามองแต่เนฟิเซโรเนียตาตอนเนจายเองมองสูงเงี้ยงอดด้วยลายอะไรใช่มารอ มองสูงเงี้ยงเดียวก็ยังเป็นจิตเป็นยังมีมีอาจามาและเต็มยาเปย์อยู่ด้วยเธอเอาโกเชต้าบีตะกูลงตั้งเตียนเลียอาจารย์โกนีบีพิบารีมองตะกัดโดตากูมาเทนนโนเวต้องจะแช่เปลี่ยนเปลี่ยนเขาไหลมีบารีสนาลาจีฟิซิการอตีเนียจวนเนตเปลี่ยนกูมอทอลายจีผิวกูรอส่งยาเปลี่ยนมีบอลีปูสุระกะ มีเสียงเห็นตาเชฟไปไล่เตะชี้ยันสาวตัวบ้าปามลาโรมโหล่ะมองสูงเงี้ยงตีตัวยาระฮะตัวตะเคียนสีมาตัวอัตตะกูเล่นเต้นท่าเกมิโลตัวตะเคียนตัวไปเนี่ยอัตตะกูลานโนอยู่ตัวเล็บเช่นไหนเนี่ยทำมั่งโหมาเส้นเต็มมาเส้นอัตเต้ล็อกอีอาศัยยังกูเล่นเต้นสามิโลเต็งบ้าตัวร้ายเล็บเช่ากางเพื่อเมย์บาเวพี่เจ้าการอสูรีอากางกูพี่ว่าเมย์สุยิง วิจัยอาจจะเข้าอสมตะเป้มองสูงเงี้ยงอันเล่าเนี่ยมองแต่ตัวกูจะขายไหลบารีมองแต่ก็สักเนี่ยแล้วจีไหลบารีวิจัยก็ตัวเนี่ยวิญญาณสิโอจะขายไปรอพี่พี่เจนชาวตัวยิ่งฮอร์รี่ลูล็อกกี้กันได้กี่สัปดาห์มาอสมโชว์เนี่ยมีอะไรเลยมีอาเซียนเห็นตาเดียวล็อกกูจะรับวิปัตนาแล้วบอกชาวผู้มีอะไรเลยบอกว่าสนาลาจีวิจัยก็รอแต่พี่พี่ วิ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 วเปล่าเกิดตาวารีมองแต่การอตู้เปล่าเราไม่เอาเนี่ยมล้าสุดเลยด้วยเนี่ยเสียพี่ตู้กูเห็นทางกูโชยแม่สายใจเคลียบารอเลยตู้
ပရိသတ်များရှင်နောက်ရက်တွေမှာလည်းကျမတို့ရဲ့ channel ကနေစိတ်ဝင်စားစရာကောင်းတဲ့၆ချားပွေရာဇလံကောင်းများကိုထုတ်လွှင့်တင်ဆက်ပေးအောင်မှာဖြစ်တဲ့အတွက်ကျမတို့ရဲ့ channel ကိုဆက်ဆက်ဆောင်မြည်ကြည့်ရှုပေးပါအောင်ရှင်ကျေးဇူးတင်ပါတယ်ရှင်